여러분 안녕하세요. 쏘쏘입니다. 오늘은요, 아유 힘들어라. 아침에 아침에 그냥 급하게 언박싱을 눈 뜨자마자 찍고요. 지금은 이제 오후 됐어요. 빨래 놀러 와서 이 시간에요. 언제 비 오는지도 몰라요. 이 시간에 빨래 놀러 왔는데요. 이 영상이 지금 찍는 영상은 잠깐 찍는 건데요. 제가 이것들이 요런 애들이 다 어저께 살충한 적이에요. 살균한 거예요. 그거 뭐냐? 그거 다육경으로요. 근데 이 방송이요. 그 다육경 찍은 거보다 이건 내일 올라갈 거예요. 그리고 살균한 거는요. 모레 올릴게요. 이게 갑자기 제가 방송을 킨 이유가 있어요. 저희 봉황 보시죠? 얘 인사하거라. 봉황아 너도 인사 좀 해라. 저기 제가 갑자기 방송 킨 거는요. 오늘 방송에 저 이거 보세요. 제가 똑바로 하는 게 뭐가 있습니까? 뭘 하나 찍더라도 실수를 하죠. 잠깐만요. 이거 삼각대를 잘 잡고 있어야지. 웃으면 안 돼요. 이거 달달달달 떨려서요. 화면이 떨리면 안 되잖아요. 아유 목이 아직 제가 오늘 그 빌려본 영상을 다 언박싱을 했는데요. 거기에 댓글이 달렸습니다. 아유 세상에 모르면 그냥 아는 척이나 하지 말지. 그냥 파주 다육농원에서 온 빌려봄 중에 그 하나는 빌려봄 큰 거는 그 빌려봄 그 사장님께서 씨앗을 뿌려서 실생한 것이고요. 그 중에 하나가 제가 잘못 말한 게 있습니다. 해명 방송입니다, 여러분. 자원이라고 있어요. 자원. 근데 저는 그게 파주 사장님께서 직접 원래 그 있잖아요. 본인만의 그 만드시는 거. 그래서 저는 그 파주 다육 사장님께서 직접 만드신 줄 알았습니다. 그래서 그 언박싱 할 때도 이거는 파주 다육 사장님께서 만드셨네요. 그랬는데 고맙게도 감사하게도 파주 다육 사장님께서 댓글을 다셨습니다. 파주 다육 사장님은요, 제가 이제 파주 다육에서 오는 걸 언박싱하거나 뭘 할 때 항상 댓글을 달아주세요. 이렇게 이게 뭐 번쩍번쩍하죠? 아유 어디 나이트 온 것 같죠? 개구리 돌아요, 개구리요. 그래서 반짝반짝합니다. 여러분 이거 어떻게 가릴까요? 이렇게 잠깐만요. 이렇게 가릴게요. 아이고 또 눈 아프시면 안 되니까요. 이제 안 돌죠? 아유 저 쏘쏘 개구리가 방정 맞아서 그래요. 근데 그 중에 자원이라고 있습니다. 그 자원은 그 파주 다육 사장님께서 직접 만드신 게 아니라 그게 일본에서 넘어온 거라 합니다. 아니 저는 보세요. 자원 한국 이름 같잖아요. 딱 보니까. 근데 자원이 이제 그 댓글을 보시고 사장님은 항상 그 저기를 댓글을 남기실 때 이거는 여기서 왔습니다. 무슨 꽃을 피웁니다. 어떻게 잘하면 그걸 꼭 그렇게 감사하게 말씀을 해주세요. 그러니까 오늘도 방송을 보셨죠? 그러니까 댓글을 다신 거예요. 자원은 일본에서 넘어온 아이입니다. 사장님께서 직접 이렇게 저기 하신 게 아니고요. 만드신 게 아니고요. 근데 저는 좋다고 사장님이 그러니 그걸 댓글을 읽었는데 제가 그냥 읽겠습니까? 또 보는 사람들은 많이 오해를 하실 거잖아요. 보세요. 그게 또 파주 사장님께 제 한마디로 인해서 누가 돼서 또 패기칠까봐 제가 연락에 빨래도 돌려가지고 빨래 넣을 겸 올라왔습니다. 사장님, 아유 어떻겠습니까? 이 초보자가 이름도 모르면서 그냥 아는 척하고 이름이 그냥 한국 이름 같으니까 그냥 사장님이 맹개진 줄 알고 그냥 좋다고 그냥 파주 사장님께서 만기셨다고. 아닙니다 여러분. 정정하겠습니다. 자원은요 일본에서 넘어온 아이입니다. 아셨죠? 오해하시지 마시길 바랍니다. 혔고요. 아니 이 시간에도 더워. 이 시간에도. 그래서 이게 다 제가 어제 살균한 겁니다. 그래서 급히 이렇게 올라왔어요. 그걸 또 해명해야지 되잖아요. 아유 맨날 말 잘못하고 해명하고 뭐 잘못하고 해명하고 아유 그래도 여러분 많이 실수하고 많이 부족하지만 그래도 이거 어쩌겠습니까? 응? 진짜 자라가는 초보생입니다. 다린이 아시죠? 다린이 아무것도 모르고 그냥 제 거는 온갖 다 다육이에요. 이름을 알려고 하지 마세요 여러분.
이름표나 있으면 제가 당당하게 이름을 얘기하는데요. 이름표가 없어요. 그러니까 저 파주 다육 사장님께 다시 한번 사과드리면서 그것은 꼭 알아두세요. 자원은 일본에서 넘어온 아이라 합니다. 그리고 빌로범 실생은 사장님께서 씨를 뿌려서 그렇게 맹근 아이라 합니다. 여러분. 아유, 그리고 이제 해명 방송을 했잖아요. 제가 올라왔으니 조잘조잘 뭐래도 하고 가야지 5분 달랑 하고 내려가겠습니까? 안 그렇습니까? 그러니까 제가 이게 어저께 살균을 한 거예요. 그러니까 이것도 봐야지 되잖아요. 또 구경도 하고요. 그러니까 살균 방송을 그러니까 내일 올라갈 방송인데 우선 해명 방송부터 내일 올리고 이거 보세요. 아유, 오늘 찍게 갖고 왔습니다. 살균했는데 어저께 저녁 때 살균했는데 되게 튼튼하죠? 만져볼게요. 그러니까 오늘은 조금만 조잘조잘 되고 갔습니다. 세상에. 아니 분명히 영상 올릴 때는 영상 찍을 때는 제가 한 10분도 안 한 것 같아요. 말을요. 아니 근데 기본이 요즘엔 30분이에요. 이게 뭔 일이래요 도대체. 에? 아 요놈의 조동아리가 문제입니다 여러분. 아우 세상에 이거 보세요. 이제 살균한 거라 저도 많이 걱정을 했어요. 이게 처음 살균한 거잖아요. 제가 그동안 뭐 다육이 어중이 떠중이 키우다가 본격적으로 키우게 된 건 얼마 안 됐으니까요. 이렇게 약도 주면서 하나하나 이 락구 사장님 계시죠? 요거를 쓰면서 일반 화분은 그냥 일반 화분이니까 쓰던 대로 썼는데 요거는 또 남다르다 그러니까 쓰는 방법이 따로 있을 거예요. 그래서 그 사장님 말씀을 듣고 제가 하나하나씩 배워가면서 이렇게 키우는 거예요. 그래가지고요. 이렇게 오늘 놀라서 살균도 그 사장님이 이제 한번 제 영상을 보니까 애가 죽어나가고 뭔가 살균도 한 번도 안 했다 그러니까 사장님께서 해보라 그래서 얘네들이 어제 처음으로 살균한 거예요. 이제 오늘 처음 보는 거예요. 여러분 같이 봐요. 살균한 방송은 내일 모레 나갈 겁니다. 보세요. 잠깐만요. 이거 제 셀카봉입니다. 좀 늘려드릴게요. 모가지 쭉 핍니다. 보세요. 이게 어제 살균한 아이들이거든요. 와. 근데요. 오늘 죽은 거 안 보여주는 이유는요. 살균 방송에 시체 걸어놓은 게 있어요. 그러니까 그때 보세요. 이렇게 보세요. 이름은 아는 거는 가르쳐 드릴게요. 잠깐만. 봉황 엄마 봉황 애기 잘 보시고요. 나머지 몰라요. 요거 풀이로 써있죠. 풀이모리. 아유 잘 알죠. 그리고 맞아 실수한 게 있어요. 잠깐만요. 이것도 덜덜덜덜 될라. 됐다. 제가요 보시면 아실 거예요. 그 살균하면서 요거 벤바디스 금이라고 했어요. 벤바디스 금은 맞는 것 같은데 요게 있던 분명히 살균하면서 제가 얘기했을 거예요. 그거 멀로 금 얘기를 했어요. 여기 있던 멀로 금이 세상에 멀로 금이 없어졌죠? 가셨습니다 했잖아요. 가셨어요. 가시긴 가셨어요. 세상에 가셨는데요. 요로 가셨어요. 이 그늘로요. 저는 죽은 줄 알고 죽은 줄 알고 갔다 그랬는데요. 뒤돌아서 물 주다 보니까 그 살균하다 보니까 얘가 여기 떡하니 있는 거예요. 얘 멀러금 맞죠? 모르겠습니다. 멀러금 같대. 멀러금이라고 분명히 제가 받은 것 같거든요. 이로 오신 겁니다, 여러분. 어제 살균한 아이들입니다. 보실래요? 아이고 이뻐라. 세상에 가는 아이들은 가죠. 이렇게 보세요. 이렇게 이쁘죠. 뭔가 비었죠. 보세요. 뭔가 비었습니다. 깜짝 놀라시지 마세요. 그리고 오늘도 보세요. 여기 쏘쏘 개구리 열심히 일합니다. 이 정도로 바람이 많이 부는데요. 온풍기예요. 요게요. 제가 비 올 때를 기다렸다가 여기가 방울복랑 금자리죠. 근데 비가 요즘에 좀 안 왔잖아요. 그래서 제가 이게 노파심인지 아니면 그냥 죽을까봐 바들바들 떠는 건지 아니면 제가 락고분에 심었는데 정말 안 죽어요. 뭐예요? 그게 또 저긴지 모르지만요. 얘들이 그동안 비가 안 왔잖아요. 근데 그걸 들었어요. 많이 틀리잖아요. 이렇게 말씀하시는 방울복랑 여름에 물 주지 말아라. 뭐 하지 말아라. 막 그렇게 하는데 저는 이
락고분을 쓰기 시작했잖아요. 그러니까 오로지 이 락고 사장님 말을 믿어야지 돼요. 대신 얘가 뭐 죽다 살았다 그러면 지 적이겠죠. 그래서 방울복랑이 너무 이뻤던 거라고 제가 영상에도 올렸잖아요. 그래서 제가 이렇게 비 올 때 바다는 물이 있나 봐요. 이렇게. 그래서 이 그늘이거든요. 여기가 그늘이에요. 그래서 잠시 이렇게 물을 못 먹었으니까 잠시 이렇게. 근데 애들은 되게 잠깐만요. 이게 저기 할 때는 줬어요. 저기 어저께 그 살균제 할 때는 여기다 줬어요. 여기다 올려놓고요. 근데 지금 올라와서는 좀 내려놨어요. 이렇게. 딩동 댕동 댕동. 안 떨어지네. 아유, 안 떨어집니다. 안 떨어지면 아직까지 성공입니다, 여러분. 그리고 요 꼬맹이도 여기서 잘 자라고 있어요. 아유, 조그만 게 애기 낳느라 힘들겠다, 얘. 이렇게 잘 자라고 있어요. 그리고 저기 죽은 거는 저기서 보세요. 돌아가신 분은요, 그 저기 살균할 때 보세요. 그리고 저기 요 아이들 보이시나요? 어머, 이쪽까지 안 비치는데요? 요거 보세요. 아유, 못 잡겠다. 이렇게 너무너무 잘 자라죠. 여기가요, 이게 단이에요. 요거 단, 요렇게. 여기 2단짜리, 요거 밑에까지 3단짜리인데요. 요 단 밑에다 놔가지고, 그리고 여기 차각막이 여기는 조금 있어요. 그래서 이렇게 해놓은 거예요. 얘네들도 물 줬는데요. 보세요. 그래서 어제 살균한 애들을 지금 보고 있거든요. 와, 겁나 예쁘. 어머, 얘는 진짜 하루가 다르게 이렇게 커가요. 와, 겁나 이뻐. 홍둥이 저쪽에 또 하나 있는데요. 걔는 물이 빠진 것 같아요. 근데 얘는, 와, 보세요. 너무 이쁜 것 같아요. 아이들이 살균제 준 게 성공했나? 하루밖에 안 지났는데, 와, 애들이 너무너무 잘 자랐어요. 보세요. 와, 여러분, 저는 전문적인 다육이 저기 뭐 분갈이나 뭐 언박싱 전문적인 그런 저기가 아니에요. 저는 그냥 이 방송을 하면서 이 다육이도 좋고, 제일 처음에는 다육이가 먼저 알았지만 지금은 이제 영상을 하게 된 거는 요거. 어머! 어메메메! 아이고, 죄송! 어머, 어떻게 방송사고 났어! 어머, 어떡해요! 이거 다 끊었는데, 어머, 귀 밝으신 분들 들으셨나요? 어머, 어떡해. 내가 세상에 하다 방송에 들음하지 않나. 어머, 못 들으셨죠? 어머, 어떡해요. 그래도 이거 방송을 살리기 위해서 방송을 계속 이어나가야지 되나요? 아니면 끊고 새로 시작해야지 되나요? 아우, 나 미쳤어. 여러분, 어떡해요. 관련까지 조절했나? 아우, 못 들으셨죠, 여러분? 제발 그냥. 그래도 안 한 척. 뭔 일 있었습니까? 설명할게요. 제가 그래서 이 락구분에 반해가지고 다육이도 이렇게 키우지만, 저는 전문적인 뭐 다육이 뭐 분갈이나 언박싱이나 뭐 그런 건 하지 않아요. 그러니까 제 트렌드는요, 그냥 이렇게 내 생활 보여주면서, 얘네들 자라는 애들 보여주면서, 이렇게 봄, 여름, 가을, 겨울 이렇게 4계절 지내는 모습 보면서 그냥 이런 거 소소하게 하는 거예요. 그러니까 뭐 언박싱을 뭐 열심히 한다든지 다육이를 진짜 전문가처럼 그런 방송 아닙니다, 여러분. 그냥 소스 방송은요, 그냥 이런 거 구경하면서 소스의 조잘 그냥 얘기 듣고 그런 방송입니다, 여러분. 그러니까 이 초보자한테 많은 걸 기대하시면 안 돼요. 저는 이제 트렌드도 그런 방향으로 잡을 거예요. 지금은 초보생이라고 썼지만 1년이 되면은 그래도 그게 그 초보생 딱지가 그때까지 가겠습니까? 안 먹히죠, 그거는요. 그러니까요, 그냥 저는 이렇게 하루 일상처럼 이렇게 그냥 하고 싶으면 이렇게 찍으면서 제 거 보여주고 조잘 되는 방송입니다, 여러분. 그러니까 여러분도 그냥 웃으면서 봐달라는 방송이에요. 그렇게 봐주세요. 나 미치겠네. 이거 어떻게 나 영상을 끊어야지 돼 말아야지 돼. 미치겠네, 진짜. 어떻게 해요, 여러분? 생방송으로 편집도 못해요, 저요. 어떡해요. 그냥 여러분께 웃음 드릴까요? 뭐 할 거 없는데 뭐 웃으세요. 어떡하겠어요. 우울하신 분들
제 방송 좀 보고 웃으세요. 특히 오늘 방송이요. 이게 진짜 소리가 들어갔을지 안 들어갔을지. 아유, 핸드폰아 제발 안 들어가길 바란다 소리가. 그래서요 오늘은 이렇게 해서 제가 기르는 거를 이렇게 어제 살충제 다 했죠. 그래서 이렇게 오늘은 이렇게 보여드리고요. 사과 방송 때문에 올라온 것입니다 여러분. 아유, 그리고 또 들으신 분들이 있다면 또 사과드립니다 여러분. 그리고 마지막으로 일하우스에 가보겠습니다. 아우 나 미쳐, 아우 나 미쳐, 어떡하면 좋아. 그리고 여기는 일하우스인데요, 딱 보시면요 일하우스가 많이 비었죠. 이빨 빠진 게 많이 비었죠. 이빨 빠진 듯이요. 아씨, 또 웃음 터졌네. 나 미치겠네. 방송해야지 되는데. 여기가요, 이제 제가 이제 여기 있는 걸 저 락구분에 얘들도 이제 죽기도 많이 죽고 그래가지고 락구분에 여기 있는 애들 일반 분들을 락구분에 이제 옮기기 시작하니까 일반분 애들이 많이 줄어들었어요. 보세요. 근데 또 이렇게 보시면요, 이제 다 이제 계속 옮길 건데요. 여기 보세요. 이게 희한한 게 있어요. 요거 보시면 요거 창 요게 5개가 화분이 세트였을 거예요. 그래서 아이고 창이 저번에 제가 7월 달에 저기 락구분에 심어가지고 장마 때 심어서 곧장 올려놔서 아이가 돌아가신 아이가 있죠. 그래서 그 큰 화분이 남았길래 여기 이 창들이요, 작년 여름을 난 아이들이에요. 그러니 튼튼하겠죠. 그래서 하나를 갖고 갔어요. 이렇게 자란 애들을 튼튼하길래 갖고 가서 그 화분에 누르고, 근데 누르고 보니까 사장님께서 그랬어요. 원래 이제 옮길 때는 요즘에 밑둥을 잘라줘라. 오래됐으니까 제가 볼 때는 우리 집에서 제일 장수한 것 같아요, 저 창이. 그래서 밑둥을 잘라줘란다. 내가 보기엔 되게 싱싱한 거야. 애들이 보세요. 이렇게 애들이 이렇게 튼튼하게 자랐잖아요. 그래서 저는 그냥 곧장 그냥 심으려고 그랬거든요. 근데 사장님이 새로 심으려면 밑둥을 잘라서 뿌리를 내가지고 좀 말렸다 뿌리를 내서 그렇게 해라 그러시는 거예요. 그래서 그냥 저도 그냥 근데 창이 되게 튼튼한데? 그러고 그냥 했어요. 밑둥을 잘랐잖아요. 그 목대를요. 세상에 깜짝 놀랐어요. 아니 애들 진짜 보기는 이렇게 되게 탄탄해요. 그 밑둥을 딱 자르니까요 썩은 거예요, 그 밑둥이. 근데 바깥에서 봤을 때는 암시랑도 안 해요 이렇게. 근데 밑둥을 딱 자르니까 거기가 그 목대가 다 썩은 거예요. 그래서 끝까지 팠는데도 그 생목대까지 그 끝까지 까만 그게 나오더라고요. 그래서 그냥 뭐 어떡해요, 그냥 베란다에 거의 모셔놨습니다 여러분. 그래서 일거리인데도 이렇게 러블리 로즈하고요 이렇게 다 보이시죠? 그래서 일거리 애들이, 이 하우스 아들이, 이 애들이 이제 많이 빠졌습니다. 이제 점점 이제 락구분에 옮겨야지 되니까요. 슬슬 하나씩 이제 죽으면은, 락구분에도 보면 죽은 게 있어요. 그러면 이제 갖다 거기다 또 옮기고 그런 거예요 여러분. 이거 세상에 이게 해명방송으로 올라왔다가 이게 뭔 일입니까? 나 미치겠네. 어떡해요. 뭐 주동아리로 못 웃기면 뭐 어떻게 저기라도 뭐 어떻게 뭐라도 해야지 되겠는데, 오늘은 여기가 얘가 좀 게스트처럼 나와가지고 너무 죄송합니다 여러분. 이게 열정을 다 하다 보니까 애도 그런 거예요. 안 들리시고 모르시는, 진짜 이 화면에 이 영상에 이 소리가 안 들렸다면 그냥 이렇게 쏘쏘가 저렇게 웃음이 많구나 그렇게 생각해 주십시오 여러분. 오늘도 너무 더워요. 우리 한번 우리 쏘쏘 개구리 일 잘하죠? 오늘 하루도 이렇게 쏘쏘의 소소한 생활을 보여드렸고요, 옥상 아이들을 보여드렸습니다. 이건 분명히 어저께 살균제를 쳤지만 오늘 이 영상이 내일 안 올라가요. 오늘 찍은 게 내일 올라갈 거예요. 파주 사장님께 제가 잘못 설명한 것을 해명하러 올라왔습니다. 자원이는 파주 사장님께서 만드신 게 아니시고요, 일본에서 온 아이랍니다 여러분. 오늘 하루도 건강하시고요, 항상 행복하시고요. 마지막으로 좋아요, 구독은 쏘쏘를 행복하게 만듭니다. 안녕히 계세요.